태어나주셔서 감사합니다 여러분들 참 대단한 게 지나간 거 지나간 거 그렇게 생각할 수 있는 그릇이 큰 사람이 되자 자신은 계시죠? It's okay 저 왔어요 걱정하지 마십시오 밤이 여러분 보고 싶었고 이제 좀 커 보니까 우는 거를 참는 건 참 안 좋은 건 것 같아요 울고 싶을 땐 좀 울어야 쌓는 것만큼 나쁜 건 없는 것 같아요 Where the time You feel sad and you sometimes You know, get lost Maybe you someday You'll finally be a really beautiful trip 정말 여러분들 너무 수고 많으셨고 앞으로는 즐길 일만 있으니까 오래오래 행복하게 즐기면서 우리 앞으로 나아갑시다 막 쉬는 거 하지 마라 좋은 삶 혹시 나는 최고야 이런 마음가짐을 가지고 마음가짐을 가지고 자기를 좀 많이 사랑했으면 좋겠습니다 오늘 건강관리 찾아보고 다들 건강관리 조심하고 내가 하는 일상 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 일상